భారత రాజ్యాంగ నిర్మాత డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ అందరివాడని దేశ ప్రజలకు స్వేచ్ఛ స్వాతంత్రం అందించిన మహనీయుడని ఆయన సేవలు చిరస్మరణీయమని చెన్నూరు ఎమ్మెల్యే వివేక్ వెంకటస్వామి కొనియాడారు. నగరంలోని గగన్ విహార్లో తెలంగాణ కమర్షియల్ టాక్సెస్ ఎస్సీ/ఎస్టీ ఎంప్లాయీస్ అసోసియేషన్ ఆధ్వర్యంలో డాక్టర్ బాబాసాహెబ్ అంబేద్కర్ 135వ జయంతి ఉత్సవాలు నిర్వహించారు. అంబేద్కర్ చిత్రపటానికి పూలమాల వేసి నివాళులర్పించారు. ఈ సందర్భంగా జరిగిన కార్యక్రమంలో చెన్నూరు ఎమ్మెల్యే వివేక్ వెంకటస్వామి మాట్లాడుతూ అంబేద్కర్ ప్రపంచ మేధావిగా గుర్తింపు పొందారని కొనియాడారు. ఈ కార్యక్రమంలో ఓయూ ఆర్ట్స్ కళాశాల ప్రిన్సిపల్ ప్రొఫెసర్ కాసిం తదితరులు పాల్గొన్నారు.